ফিট্টে বালু কেন আইছে আইছে রে? মুই দুদিন থাকি বসি আছু এটাই, মারছাম না। দেখিলে সাইতবে না, তাই মোর আগে। ওই বসো। এ টেপালু, মাথা গরম আছে, দুদিন থাকি মারছাম না, মুই তুই আজ চুদে আছু এটাই। আরে দেখম, দুই তিনটে মুইও মারম। দুই তিনটে তুই মারবো? আচ্ছা, তুই বস, মুই সাইডে দেখ না, বলি, সমস্যা কি? আমি বাজ আছিস তুই? দেখম। এই দেখছো মাছটা তো ধুলে মোর গেল। একটা মাছ, এর জন্য একটা মাছও পারলাম না। কি মাছ পাওয়া যায় না, দেখো, ওপাশে যায় দেখো। দাদি, শালা মাছ কাট। এই যে মটকাটা গরম করে ভাই, হ্যাঁ। এ পাকে না তো, ও পাকে বারে বারে শুধু উদুম না আসা। তুই একলাই মাছ মারবু? ও, একলাই মারিম। কথা কইস না, তুইও মার, মুইও মার। হ্যাঁ, কথা কইম মুই। হ্যাঁ। এর জন্য মাছ পাওয়া যায় না, ওই পাশে যদি দুইটা পাওয়া যায় আবার। এই কোনে থেকে আসছি বা? হ্যাঁ, এই বুঝি ছোটাই করাম মই। শেষ। তুই কি রে, এটা কি বাড়াবাড়ি না আছে? এই ধরে করছি রে। এই কই, কই কি বে? তোরে বসে ধরলা কা? ধরবেন না? তোর মাছ মারাই থুবেন না নাকি? শুনে। আমি কাম করলু, না, হ্যাঁ। কাম করি না, দুদিন থেকে আমি আর পাহারা দিয়ে উঠি গেছি। আর মুই তো 3 দিন আগে আসি না, তুই মোর আগে আসিয়ে থাকিস তুই। তোর কাম কাজ নাই? শোন, বেশি কথা কইস নে। কথা কবার নাই? মাছ মুইও মারিম, তুইও মারিম। তো বড়শি ভাঙলু কে তুই? বড়শি ভেঙে কি করে? তুই একলাই মারবু মাছ? ও পাকে বসুক তুই, ও পাকে আসি। ও পাকে বসুক তুই, ও পাশে তো মোর বড়শিত মাছ ধরে না, তো এই পাশে ধরে। তোর আইসো। বড়শি যে আবার কেমন সেটা মুই জানো। এলে ব্যবহার তো। ও দুইটা মাছ ছটকি গেল। তো মুই তো এলে এটা তুলবে, তো তুই মোর বড়শিটা ভাঙি দিলু, মাছ খাওয়ার কথা মোর উঠলো না। বড়শি ভাঙি ঠিকই করছু। ঠিকই করছু। তোরও মারা নাই, মোরও মারা নাই। বাস। ঋতুগুনে মুই বড়শি তো ভাঙি দিল, দে না। ইগনা হলে মোর ভাত আন্দা হইবে, খড়ি। হ্যাঁ, ভাত আন্দা হইবে। দুই দিন থেকে মাছ নিয়ে ভাত আন্দা হইবে। আর এটি বানা শেষ। কে ভাই, তোর এত মেজাজ কে? ওই দিন মেজাজ, আমি একলা মাছ মারি। একলাই আমি মাছ মারি। হ্যাঁ। মনে তোরে বাগার এটা? হ্যাঁ, মোরে বাগার এটা। ওরে বাগার। বুঝছিস? বেশি ইয়ে করিস না কিন্তু। কাইলা তো মোর আগত আসবি না, কয়া দিলাম। এ খুব ইয়ে হছিস। এ, ইখান কি করলু ইখান?